สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาในคลิปนี้ก็จะเป็นของวันที่ 16 เนาะค่ะ เป็นวันจันทร์ 2 ทุ่มครึ่งลาวออก เห็นอยู่นี่ประวัติของเจ๊ปากแดงเด้อค่ะพี่น้อง เจ๊ปากแดงค่ะ วันที่ 13 ที่ผ่านมาลาวออก 786 3 ตัวบน 37 ล่าง ของเจ๊ปากแดงหลุดไปอีกแล้วพี่น้อง หลุดแล้วหลุดเลยเนาะค่ะ เจ๊ปากแดงหลุดไปสองงวดติดครับ ขอโทษขออภัยแทนเจ๊ปากแดงเนาะค่ะ ขออภัยแทนเพิ่น แนวทางของเจ๊ปากแดงค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ก็บ่เป็นหยัง เก่าหลุดไปใหม่มาค่ะ มาลุ้นใหม่ไปต่อ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง หลุดแล้วก็บ่เป็นหยัง เป็นกำลังแรงใจให้คือเก่า เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ เจ๊ปากแดงค่ะ ลาวพัฒนาวันที่ 16 วิ่งรูด เพิ่นให้มา 4 กับ 1 ค่ะ สองตัวสี่หางค่ะ 41 40 14 16 41 40 15 16 ค่ะ เบิ้ล 44 กับ 11 สามตัวสามหางค่ะ 141 415 116 ค่ะ เจ๊ปากแดง แนวทางใหม่ของเพิ่น วิ่งรูด เด่นท่อกันเด้อค่ะ วิ่งรูดพี่น้อง วงกลมให้ท่อกัน 4 กับ 1 สองตัวเน้น 14 กับ 16 ค่ะ สามตัวเน้นหางเดียว 141 เจ๊ปากแดงค่ะ ไผจะตามต่อก็แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดง แคปหน้าจอเนาะค่ะ แคปไว้ลุ้นใหม่ ไปใหม่ไปต่อมื้อใหม่เนาะค่ะ แนวทางใหม่ของเจ๊ปากแดง เก่าหลุดไปเนาะค่ะ ใหม่มาเนาะ แคปหน้าจอค่ะ แคปหน้าจอไว้แล้วไปต่อ เป็นของใคร ล็อกเทียนทะเลค่ะ ล็อกเทียนทะเล วันที่ 13 ที่ผ่านมา เอฟซี กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ เพิ่นฝากมาบอกอยู่เทียนทะเล เจ๊ตาบอกอันเอฟซีให้แหน่เด้อว่าซั่น หลุดยาว หลุดยาว ขอโทษขออภัยแทนนั่น แทนแหน่ว่าซั่น จ้า ซั่น กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ ล็อกเทียนทะเล เบิ่งอีกงวดหนึ่งค่ะพี่น้อง วันที่ 11 เข้าวิ่งตัวหนึ่งอยู่เนาะ 1 บน 1 ล่าง สองงวดติดค่ะ ประวัติล็อกเทียนทะเล เจ๊ตาให้เบิ่ง เอามาตามใหม่ไปต่อเนาะ ไปต่อเนาะค่ะ วันจันทร์ วันที่ 16 ล็อกเทียนทะเลค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 9 กับ 2 9 กับ 2 ค่ะ สองตัวสี่หาง 92 93 25 24 ค่ะ เบิ้ล 99 กับ 22 สามตัวค่ะ 924 225 วิ่งรูดเพิ่นเด่น 2 9 กับ 2 ท่อกันเด้อค่ะ วงกลมให้ทั้งสองตัว เน้นสองหางค่ะ สองตัว 92 กับ 25 สามตัวเน้นหางเดียว 225 ค่ะ ล็อกเทียนทะเล เอา ไผจะต่อกับเพิ่นก็แคปหน้าจอไว้ค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้เจ๊ตาก็จะวางเบอร์โทรไว้อยู่เด้อค่ะพี่น้อง อัปเดตดึงหมู่เข้ากลุ่มก่อน ดึงเอฟซี เพื่อนๆ ผู้อยากเข้ากลุ่มนำเจ๊ตาพารวยเนาะค่ะ ถ้าเห็นเบอร์ของเจ๊ตาอยู่คลิปใดก็แอดไลน์ไปค่ะ เจ๊ตาจะดึงเข้ากลุ่ม ดึงเข้าฟรีค่ะ เจ๊ตาก็จะเอาเข้ากลุ่มเนาะ ถ้าเห็นเบอร์โทร เข้าไปทางไลน์เนาะค่ะ ไปต่อค่ะ ไปต่อ เลขล็อกหนองบัวค่ะ ล็อกหนองบัว ล็อกหนองบัว ลาวพัฒนา วันที่ 13 ที่ผ่านมา ลาวออก 786 สามตัวบนเนาะพี่น้อง ของเพิ่นเข้าไปอยู่ค่ะ ล็อกหนองบัว เข้าไป 73 เนาะ เลขล็อกหนองบัวค่ะ ล็อกหนองบัวเข้าไปเนาะพี่น้อง วันที่ 13 ลาวพัฒนาออก 786 ค่ะ สามตัวบน 37 ล่างของเพิ่นเข้าไป ตัวเน้นตัวเจาะ 73 ค่ะ แต่เป็นตัวกลับเนาะ ลาวออก 37 ของหนองบัวออก 73 ค่ะพี่น้อง 73 เดี๋ยวให้เบิ่งอีกงวดหนึ่ง วิ่งรูดยังบ่ทันหลุดเด้อพี่น้อง ยังเดินดีอยู่เด้อค่ะ เลขล็อกหนองบัว เอา เอฟซี ไผได้ไผตามดีใจนำค่ะ ยังบ่ได้มาใหม่ไปต่อ ตามต่อเนาะค่ะ ไผยังบ่ได้บ่หมานบ่โชคดีนำเพิ่นก็มาพิจารณาเบิ่งใหม่เนาะพี่น้อง ไปใหม่พิจารณาเบิ่งใหม่แนวทางเพิ่น ลาวพัฒนาเลขล็อกหนองบัว วิ่งรูดเพิ่นให้ 5 กับ 1 ค่ะ สองตัวเพิ่นให้สามหางเด้อพี่น้อง งวดนี่ เลขล็อกหนองบัว โอ้ เพิ่นให้น้อยลงเนาะ อ้าว ผู้ที่ชอบน้อยมักน้อยค่ะพี่น้อง ไผชอบน้อยมักน้อย สามหางค่ะ ไปกลับก็จะเป็น 6 เนาะ 56 57 51 ค่ะ เพิ่นให้มาเบิ้ล 55 กับ 11 สามตัวสองหางค่ะ 157 551 วิ่งรูดค่ะ เด่นท่อกัน 5 กับ 1 สองตัวเน้น 57 กับ 51 ค่ะ สามตัวเน้นหางเดียว 157 ค่ะ เลขล็อกหนองบัว เพิ่นเข้าอยู่ค่ะ วันที่ 13 เนาะ แนวทางใหม่เพิ่นกะพิจารณาเอา แคปหน้าจอ ไผจะต่อกับเพิ่น วันจันทร์ที่ 16 เนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มาไปต่อเป็นของใครเนาะค่ะ ไปต่อเป็นของไผต่อไป อ.เพชรค่ะ อ.เพชรค่ะ เอฟซี พี่น้อง กราบขอโทษขออภัยที่ 13 ที่ผ่านมา อ.เพชรหลุดไป อ.เพชรไม่เข้าไม่เดิน วิ่งรูดก็บ่มาเนาะพี่น้อง อ.เพชรหลุด หลุดสองงวดติดแล้วเด้อค่ะ อ.เพชร หลุดแล้วหลุดเลยเนาะค่ะ อ้าว เจ๊ตาเป็นกำลังใจให้เนาะค่ะ เป็นกำลังใจให้ไปใหม่ไปต่อ วันที่ 13 ลาวออก 786 ค่ะ สามตัวบน 37 ล่าง อ.เพชรหลุดไป วิ่งรูดบ่มี จับคู่บ่เข้าบ่มาเนาะค่ะพี่น้อง มาไปต่อไปใหม่วันที่ 16 เป็นวันจันทร์ แนวทางใหม่ของ อ.เพชร ไผจะตามต่อก็เตรียมแคปหน้าจอค่ะ ไปต่อใหม่พิจารณาแนวทางใหม่ของเพิ่น อ.เพชรลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 1 กับ 4 ค่ะ 1 กับ 4 สองตัวสี่หาง 14 15 14 15 42 43 ค่ะ 14 15 42 43 ค่ะ อ.เพชร เบิ้ล 11 หางเดียวเด้อค่ะ สองตัว เอ้ย สามตัวสองหาง 142 ค่ะ 114 วิ่งรูด 1 กับ 4 เด่นท่อกันค่ะ เด่นเท่ากัน วงกลมให้ท่อกันค่ะ อ.เพชร เด่นเท่ากัน สองตัวสองหางค่ะ สองตัวสองหาง 14 กับ 42 ค่ะ เน้นให้สองหางเนาะ สามตัวเน้นหางเดียว 114 ค่ะ สามตัวเพิ่นก็มีแค่สองหางค่ะพี่น้อง เบิ้ลเพิ่นก็ให้มาหางเดียว น้อยลง น้อยลง ไผมักน้อยพี่น้อง แต่ว่าสองหาง สองตัวก็ยังสี่หางคือเก่าเนาะ เอาที่เฮาชอบเฮามักค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ เลขทุกตัวก็เป็นเพียงแนวทาง กราบขอบบุญขอบคุณ อ.เพชรค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็กราบขอบคุณหลายๆ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ